మీరు కూడా ఇలా ఇంట్లోనే సింపుల్‌గా వాక్యూమ్ క్లీనర్ తయారు చేసుకోవచ్చు. ఎలా తయారు చేసుకోవాలో చెప్తాను. అంతకన్నా ముందు ఛానెల్ సబ్స్క్రైబ్ చేసి వీడియోకి లైక్ చేయండి. ఫస్ట్ ఆఫ్ ఆల్ ఒక పీవీసీ పైప్ తీసుకోండి. నెక్స్ట్ ఒక పీవీసీ షీట్ అయితే తీసుకొని దానికి హోల్ అయితే వేసుకోండి. అలాగే ఒక డ్రోన్ మోటార్ అయితే తీసుకొని ఇలా చూపిస్తున్నట్టు ఈ ఫ్రేమ్ లో అయితే ఫిక్స్ చేసుకోండి పీవీసీ షీట్ తో. ఎయిర్ బయట ఇవ్వడానికి ఇలా హోల్స్ అయితే వేసుకోండి. నెక్స్ట్ ఒక బ్యాటరీ ఛార్జింగ్ మాడ్యూల్ అండ్ స్విచ్ అయితే తీసుకొని వాటి కోసం ఇలా హోల్స్ అయితే వేసుకోండి. ఇప్పుడు మొత్తం కాంపోనెంట్స్ అన్నిటిని సాల్డరింగ్ చేసి ఫ్రేమ్ లో ఫిక్స్ చేసుకొని బ్యాక్ సైడ్ తో పీవీసీ షీట్ తో క్లోజ్ చేసుకోండి. నెక్స్ట్ ఇంకో పీవీసీ పైప్ అయితే తీసుకోండి ఇలా కనెక్టర్ లాగా. దానికి ఒక పీవీసీ షీట్ అండ్ పీవీసీ పైప్ అయితే వాడి ఇలా జుగాడ చేసుకోండి. నెక్స్ట్ ఒక జాల్ అండ్ కాటన్ అయితే తీసుకొని ఇలా ఫ్రేమ్ కి అయితే ఫిక్స్ చేసుకోండి. వాక్యూమ్ క్లీనర్ అయితే రెడీ అయిపోయింది. ఇప్పుడు దీని ఒక టెస్టింగ్ చేసి చూపిస్తాను మీకు. ఇక్కడ మీరు చూడొచ్చు ఎంత బాగా అయితే వర్క్ అవుతుందో. ఇలాంటి వీడియో కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి వీడియోకి లైక్ చేయడం మాత్రం మర్చిపోకండి.